อารมณ์เว้ยเมื่อไรวะจันโอ้ยเนี่ยมาวันวันที่ชาแนลนี้จะจูดูบ้างเลยวิวเรื่องสั้นเองไหมจันโอ้ยยูทูบชาแนลเดี๋ยวสักครั้งแชร์ลงตัวไปจ้าบ้างจันโอ้กูมาไว้ยานเลยนี่ยองสารานี่กูแชร์ลงในตัวไปจ้าบ้างตัวเรื่องชาแนลเลยบ้างตัวมีชูรีพี่ตัวไปส่วนใหญ่จ้าบ้างแล้วจันโอ้เต้นเนี่ยวิดีโอเตะได้ไหมกูถึงไอ้เจ้าลีลาลูกยาวนู้ที่ปีหน้าที่กูจันโอ้ไว้ยานเนี่ยข้างล่างนี่กูเรียกแชร์ลงตัวเรื่องในตัวไปจ้าบ้างถ้าสมมติเราวิวเตอร์ดีแต่นั่นต้องการจะโน้ตลีลาลูกยามาพิบาร์เลยอารมณ์แบบไหนล่ะวะจันโอ้คุยกับยามาเราที่จันโอ้รีฟิบมาจันโอ้ยังนั่งไม่เลี้ยวสโลว์ดีไซน์สั้นๆเลยดีเนี่ยบ่เนาะที่เราคุยที่ฟิบมันนั่งไม่เนียลีมาสโลว์ดีไซน์ที่ชาดูเรียนมาดูเนี่ยมีเอ็งไรสโลว์มาบ่เนาะญี่ปุ่นซาลูลูเตโอเกาหลีซาลูลูบ่ดีไซน์สั้นๆนี่ดิဖြစ်နေတာမျိုးတွေကိုတကယ်ကျင်းလို့လဲရှားသူတွေအကောက်တွေမှာတွေးမိမှာဖြစ်ပါတယ်အဲ့ဒီလိုမျိုးပေါ့နော်မမီရဲ့ Facebook အကောက်ပေါ့အဲ့လိုမျိုးဆလုံးဒီဇိုင်းလေးတွေနဲ့နာမည်ပြောင်းတဲ့နေလေးကိုကျွန်တော်အခုလုပ်ပြပေးမှာဖြစ်ပါတယ်ရှားသူတွေလည်းမတူဘဲနဲ့တမူထူးရပြီးတော့မှာအထာကြကြလေးတွေမမီရဲ့ Facebook မှာဆလုံးစတိုင်ဖောက်လေးတွေတုံးရောပေါ့နော်ထူးထူးကြကြလေးတွေနဲ့สไตล์จ๊ะๆเลยถ่าจ๊ะๆเลยဖြစ်အောင်လို့အဲ့လိုမျိုးနာမည်ချိန်တဲ့နေလေးကိုကျွန်တော်အခုလောက်ပြပေးမှာဖြစ်ပါတယ်အခုဥစ္စာတော့ကျွန်တော်ဒီမှာပေါ့เนาะ Facebook name ပျောက်လေးမှာဒီ name ပျောက်လေးမှာကျွန်တော်ဒီနာမည်ပြန်ထည့်မယ်ပေါ့เนาะအဲ့ဒီ salon style လေးနဲ့တကယ်လို့မိမိတငယ်ချင်းတို့ရဲ့ Facebook ကလည်း name ပျောက်မဟုတ်ဘူးねတခြားဒီလိုမျိုးနာမည်ရှိပြီးသား Facebook တွေဆိုရင်လည်းပေါ့เนาะဒီလို name ပျောက်မဟုတ်လဲလောက်လို့ရပါတယ်ခြားအကောက်တွေလည်းဒီရက်60စောင့်ရစောင့်ရမယ်เนาะFacebook အကောက်တွေလည်းလောက်လို့ရတယ်ရချက်ဆက်စောက်ဆရာမယ်ုံနဲ့ Facebook အကောက်တွေလည်းကျွန်တော်တို့ပြောင်းလို့ရတယ်အဲ့ဒီလေးကိုကျွန်တော်အခုလောက်ပြပေးမှာဖြစ်ပါတယ်အဲ့တော့ကျွန်တော်တို့တွေဒီပေါ်တော့ရုပ်ကျွန်တော် Facebook ထဲကိုကျွန်တော်ဝင်မယ်ပထမနာမည်ပြောင်းမယ်ဆိုရင်ကျွန်တော် Facebook ထဲကိုအကောက်ထဲကိုမိမိရဲ့ Facebook အကောက်ထဲကိုကျွန်တော်ဝင်လိုက်ပါ Facebook အကောက်ထဲရောက်ပြီဆိုရင်ကျွန်တော်တို့ပေါ်တော့ဒီမှာအခုကျွန်တော်ဝိုက်ပြထားတဲ့မြင်းချောင်းလေး၃ချောင်းတွေ့ရမှာဖြစ်ပါတယ်ဒါတော့ Facebook သုံးသူတိုင်းဒါတော့သိပါတယ်ဒီမြင်းချောင်းလေး၃ချောင်းကိုကျွန်တော်တစ်ချက်နှိပ်လိုက်ပါကျွန်တော်ဝိုက်ပြတဲ့နေရာလေးကို Okay ဒီနေရာလေးကိုနှိပ်လိုက်ပြီဆိုရင်ကျွန်တော်တို့တွေအခုလိုပုံစံမျိုးတွေ့ရမှာဖြစ်ပါတယ်ဒါဆိုရင်ကျွန်တော်တို့တွေ polisher ဆွဲတင်လိုက်ပါကျွန်တော် Okay ကျွန်တော်ဒီလိုမျိုး polisher ဆွဲတင်လိုက်ပြီဆိုရင်ကျွန်တော်တို့ဒီလိုမျိုး setting လေးကိုကျွန်တော်တွေ့ရမှာဖြစ်ပါတယ်ဒီမှာပေါ့နော်ဒီမှာအခုကျွန်တော်ဝိုက်ပြထားတဲ့ setting ပုံစံလေးတွေတော့တွေ့ရမှာဖြစ်ပါတယ်Facebook မှာမြန်မာသာထည့်တာနဲ့သူတွေပေါ့နော်ဒီ setting ထဲမှာမြန်မာသာထည့်တာနဲ့သူတွေဒီ setting ပုံစံမျိုးလေးပေါ့နော်တူတူပဲတွေ့ရမှာဖြစ်ပါတယ်အင်္ဂလိပ်စာထည့်တာနဲ့သူတွေဆိုရင်လည်းကျွန်တော်တို့မျိုးဒီပုံစံတစ်ပဲတွေ့ရမှာဖြစ်ပါတယ်ဒါဆိုရင်အခုကျွန်တော်တို့ဝိုက်ပြထားနေပေါ့နော်ဒီ setting ပုံစံလေးတွေကိုတကယ်ချင်းလို့ check နှိပ်ရောဝင်လိုက်ပါဟိုလေကျွန်တော်ဒီဥစ္စာလေး check နှိပ်ရောဝင်လိုက်မယ်ဟိုအဲ့တဲဝင်လိုက်ပြီဆိုရင်ကျွန်တော်တွေပေါ့နော်ဒီလိုပုံစံမျိုးလေးပေါ်လာမယ်ဒါမျိုးလေးပေါ်လာပြီဆိုရင်ဒီအခုကျွန်တော်ဝိုက်ပြထားတဲ့ setting ပုံစံလေးထပ်တွေ့ရမှာဖြစ်ပါတယ်အဲ့စတဲ့ပုံစံလေးကတော့ဒါမြန်မာသာထည့်တာတဲ့သူတွေလည်းတူတူပါပဲအခုကျွန်တော်ဝိုက်ပြထားတဲ့နေရာလေးကိုလည်းနှိပ်ရုံဝင်လိုက်ပါဒါအင်္ဂလိပ်စာထည့်တာတဲ့သူတွေဆိုရင်လည်းကျွန်တော်ဝိုက်ပြထားတဲ့နေရာလေးကိုပဲတစ်ချက်နှိပ်ရုံဝင်လိုက်ပါ Okay ဒီနေရာလေးကိုကျွန်တော်ဝင်လိုက်ပြီဆိုရင်ပေါ့နော်ကျွန်တော်ဒီမှာအခုကျွန်တော်ဝိုက်ပြထားတဲ့နေရာလေးမှာအကောင့်လေးလေးကိုကျွန်တော်တစ်ချက်ထပ်နှိပ်ရုံဝင်ရမှာဖြစ်ပါတယ်ကျွန်တော်ဒီလိုပုံစံလေးဆိုရင်ဒါအပေါ်ဆုံးအကောင့်လေးပေါ့နော်အကောင့်လေးတွေကိုကျွန်တော်တစ်ချက်နှိပ်ပြီးတော့ထပ်ဝင်လိုက်ပါ Okay အကောင့်လေးတွေကိုကျွန်တော်တစ်ချက်နှိပ်ရောဝင်လိုက်ပြီဆိုရင်ကျွန်တော်ဒီမှာပေါ့ဒီမှာ name ဆိုတာအင်္ဂလိပ်လိုပေါ့နော်ဒီမှာ name ဆိုတဲ့အကောင့်လေးကိုကျွန်တော်တွေ့ရမှာဖြစ်ပါတယ်ဒါမှဒါတော့ကျွန်တော် Facebook မှာထည့်ထားတဲ့နာမည်လေးပေါ့နော်ဒီနေရာလေးမှာပေါ်နေလိုက်မယ်ဒါတော့ကျွန်တော် Facebook name ပျောက်ဖွင့်ထားတဲ့အတွက်ကြောင့်ကျွန်တော်နာမည်မပေါ်တာပါပြီးတော့ပေါ့ဒီနေရာမှာအင်္ဂလိပ်လိုကတော့နော် name လို့ခေါ်ပါပြောသူပေါ်နေပါမှာပေါ့ဒီလိုပုံစံမျိုးဒါမြန်မာသာထည့်ထားတဲ့သူဆိုရင်တော့ဒါနာမည်ဆိုရော့ဒီနေရာလေးမှာအခုကျွန်တော်ဝိုက်ပြထားတဲ့နေရာလေးမှာနော်ပေါ်နေမယ်ဒီအခုကျွန်တော်မှန်ချစ်နေထားတဲ့နေရာလေးပေါ့နော်ဒီနေရာလေးမှာကျတော့မိမိ Facebook ရဲ့နာမည်လေးပေါ်နေလိုက်မယ်ဒါဆိုရင်အခုကျွန်တော်တို့ကဘယ်နေရာထဲဝင်ရမလဲဆိုရင်ဒီအခုဒီ name ဆိုနေပေါ့နော်အခုကျွန်တော်ဝိုက်ပြထားတဲ့ကောင်လေးထဲချက်နှိပ်ရုံဝင်လိုက် Okay အကောင်လေးထဲကိုကျွန်တော်ချက်နှိပ်ပြီးဝင်လိုက်ပြီဆိုရင်ကျွန်တော်တို့ဒီမှာနော်ကျွန်တော် Facebookကျွန်တော်ဒီမှာ Facebook နာမည်နေရာရောက်လာပြီပေါ့နော်ဒီနေရာလေးမှာဒါ Facebook ကျွန်တော်နာမည်လေးကြီးကျွန်တော်ထည့်ရအောင်မယ်ဟိုဒီနေရာမှာကျွန်တော် Facebook နာမည်ထည့်ရမယ်ဆိုတော့ကျွန်တော်ရဒီမှာနာမည်ပေါ့နော်တခြားသူတွေမတူဘဲနာမည် style မျိုးမျိုးအလန်းစားလေးကြီးကျွန်တော်ထည့်မယ်ထားကြစ
สไลน์นี่ดิจงเทจามั้ยอันนี้แท้แม้ส่วนจองดีเนี่ยเลวดีแท้แม้ทาไปแล้วจองพ้องเยฮงกี้เนี่ยตะเฉ็ดแท้อเพียงโน่ยย่อถั่วไล่ป่ะเนาะเลตะเตยฮงกี้เนี่ยตะเฉ็ดแท้อะลุถั่วไล่อะลุถั่วพี่รอจองพ้องไล่พ้องไล่มาดีพ้องไล่พ้องไล่มาป่ะเนาะดีโกเกลส่วนในกองนี้อู้จองไว้ปะในกองนี้ปาเลยปาเลยเนาะถ้าโกเกลได้ยาบาเลยดีคล้องได้ยาเลยบลูซาโรก็ได้ยาบาเลยป่ะเนาะชาอะไรกองนี้ดียาช้าอะไรได้ยาบาเลยอะไรกองนี้ดีป่ะเนาะอันนี้กูเกแท้ก็จองเราแช่ให้ไปวนได้ป่ะจองไว้ปะทางเนี่ยนี่ไอ้กูเกแท้ก็จองให้ไปวนได้พี่ส่วนดีกูเกไอ้ดีบาร้านนี่มาจองเชยตะหลูนี่ป่ะเนาะไอ้พอกสไตล์นำเมลีโอตังเงินโนไลยอยอชามาဖြစ်ပါတယ်อู้โอเคจองอู้ยีปะมาเนาะဒီဘာလေးကတော့လွယ်ပါတယ်ဒီဟိုးစာကျွန်တော်ယူရေးရမယ့်កောင်းနေရတော့ဗောเนาะဒီမှာဒီកောင်းလေးပါပဲเนาะလွယ်လွယ်လေးပါဒီကောင်က PF TK ဆိုပြီးတော့ရေးရမှာဖြစ်ပါတယ်เนาะဒီဒီပုံစံလေးပဲအဲ့ပုံစံလေးပဲရေးရမှာဒီမှာเนาะဒီမှာကျွန်တော်အခုဝိုက်ပြထားပါတယ်เนาะ PF TK ဆိုပြီးတော့ဟိုအဲ့အောင်လေးရေးပြီးတော့ကျွန်တော်ရှာလိုက်မှာဆိုရင်ကျွန်တော်တို့အခုလိုပုံစံမျိုးပေါ့เนาะဖြစ်လာမယ်ဒီလိုပုံစံပေါ်လာပြီဆိုရင်ကျွန်တော်တို့ဒီမှာဒီအပေါ်သုံးလေးမှာအခုကျွန်တော်ဝိုက်ပြထားတဲ့កောင်းလေး PF TK ဆိုပြီးတော့ဒီကောင်းလေးပါတယ်ဗောနော်အဲကောင်းလေးပါတဲ့ကောင်းလေးကိုကျွန်တော်အခုဝိုက်ပြထားနေရလေးကိုကျွန်တော်တစ်ချက်နဲ့ရောဝင်ရမှာဖြစ်ပါတယ်တကယ်ကြီးတော့အဲ့နေရလေးကိုတစ်ချက်နဲ့ရောဝင်လိုက်ပါ Okay ကျွန်တော်ဒါဆိုရင်ဒီနေရလေးကိုကျွန်တော်တစ်ချက်နဲ့ရောဝင်လိုက်ပဲဗောနော်အဲ့ကျွန်တော်ဝိုက်ပြထားနေရလေးကိုโอเคအဲ့နေရကျွန်တော်နှဲ့ရောဝင်လိုက်မှာဆိုရင်ကျွန်တော်အခုလိုပုံစံမျိုးလေးပေါ့မယ်เนาะဒါဆိုရင်ကျွန်တော်တို့တွေကဒီနေရလေးမှာဒီလိုမျိုးပေါ့ရင်ကျွန်တော်အောက်လေးနည်းနည်းဆွဲလိုက်เนาะဒီအောက်လေးနည်းနည်းသွားပြီးတော့ဒီမှာဒီနေရာမှာမိမိတို့ဖိပုတ်မှာထည့်ကျင်တဲ့နာမည်လေးကိုကျွန်တော်တို့တစ်ချက်ရေးရောထည့်ရမှာဖြစ်ပါတယ်ဒီနေရာမိမိတို့ဖိပုတ်နာမည်မှာကျွန်တော်တို့ဘယ်လိုထည့်ရမှာပေါ့เนาะအဲ့ဒီမိမိတို့ဖိပုတ်နာမည်ကိုကျွန်တော်တို့ဒီမှာတစ်ချက်ရေးလိုက်ပါအခုကျွန်တော်ဝိုက်ပြထားတဲ့နေရာလေးမှာမို့အဲ့ဒီနေရာမှာစာရေးရမှာ Okay အဲ့နေရာလေးကျွန်တော်တစ်ချက်ဖိထောက်လိုက်ပေါ့ဖိထောက်ပြီးတော့အဲ့မှာကျွန်တော်ရေးလိုက်မယ်နာမည်โอเคကျွန်တော်ကတော့ဒီလိုအခုလိုမျိုးလေးပဲရေးလိုက်တကယ်ချင်းလို့လေနော်မိမိကြိုက်နှစ်တန်းတဲ့နာမည်ကိုအခုလိုမျိုးလေးပဲဒါပုံမှန်ရိုးရိုးလေးပဲရေးလိုက်ပါတော့ဒီမှာရိုးရိုးလေးရေးလိုက်မယ်ဆိုပေမဲ့ဒီကွက်လက်လေးမှာရိုးရိုးလေးပဲရေးပြီးတော့ကျွန်တော်တို့နည်းနည်းအဲ့တန်းလေးပေါ့ကျွန်တော်ရေးလိုက်ပြီဆိုရင်ဒီအဲ့ဒီကွက်လက်လေးမှာအပေါ်မှာရိုးရိုးလေးပဲရေးလိုက်တယ်ဒီအောက်မှာစလုံးတွေရယ်စတိုင်လေးတွေမှာပေါ်လာမှာနော်အောက်လေးမှာတစ်ချက်ကျွန်တော်ဆွဲကြည့်ပါမှတွေ့လားဒီမှာတွေ့လားစလုံးလေးတွေကဒီမှာဒီမှာเนาะဒီမှာတော့ဆလုံးလေးတွေကအဲ့မှာကျွန်တော်ဝိုက်ပြထားပါတယ်ဒီမှာစတိုင်လေးတွေအမျိုးမျိုးဒီမှာမိမိကြိုက်နှစ်တက်တဲ့စတိုင်လေးတွေပေါ့เนาะဒီမှာရှာပါဒီမှာပေါ့เนาะဒီမှာပုံစံမျိုးမျိုးလေးတွေဒီမှာရှာပါမိမိကြိုက်နှစ်တက်တဲ့နာမည်ဒါကျွန်တော်ရေးလိုက်တာရိုးရိုးလေးပဲပေါ့เนาะဒီအောက်တွေမှာသူစတိုင်မျိုးမျိုးလေးတွေသူပေးပါတယ်ဒါမျိုးလေးတွေဒီမှာကျွန်တော်တို့ like ရှာပါကျွန်တော်တို့ဘယ်လိုပုံစံမျိုးလိုချင်လဲပေါ့နော်ဒီမှာကျွန်တော်တို့တစ်ချက်ရှာမှာโอเคဒါဆိုရင်တော့ကျွန်တော်ကနော်ဒီကောင်လေးကိုကျွန်တော်ကြိုက်တယ်ဗျဒီကောင်လေးကိုကျွန်တော်ယူမယ်လုံးလေးတွေဒီမှာလုံးဝအထာကြရနော်ဒီမှာဒါမိမိကြိုက်နေတဲ့နာမည်လေးတွေနဲ့စလုံးလေးတွေလုံးဝအဆန်းလေးဒီမှာကျွန်တော်ဒီမှာနော်အများကြီးရှာလို့ရတယ်ဒီမှာโอเคဒီမှာကျွန်တော်ကြိုက်တယ်ဗျာဒီកောင်လေးယူเนาะဒီកောင်လေးကိုကျွန်တော်ယူလိုက်တော့မှဒါဆိုရင်ဒါတကယ်ချင်းလို့လေဒီထဲမှာလိုက်ရှာပါเนาะတကယ်ချင်းလို့ကြိုက်တဲ့နာမည်လေးတွေဒီထဲမှာလိုက်ရှာလိုက်တကယ်လို့ကျွန်တော်ကြိုက်တဲ့နာမည်ပေါ့เนา
แต่ในจุดนี้จะเน้นทำให้ตัวบีส่วนใหญ่จงรู้อย่าไอ้ก้อนนี้จงชูร่วมชูร่วมไม่ส่วนจงรู้ดีผู้จงเอาไว้พิจารณาได้ที่มาอันนี้ยองซาลันนี่ก็บีรู้ยีดาบาร์เลยที่มาเนาะจงพยายามทุยไว้พิจารณาได้ซีโอบีวันก็บีรู้ยีดาเนาะไอ้ก้อนนี้จงเอาเช่นนี้เลยบ้างโอเคไอ้ก้อนนี้เช่นนี้เลยพี่ว่าจงไอ้ก้อนนี้ก็บีอยู่ว่าบีชูวิ่งจงรู้โอเคจงทีนี้มาจงเช่นมาเจน่าเราเนาะประกันกี่บุเท่าแท้โยเนาะจูนิโก้ต้องอยู่ทางในตู้ดิส่วนก็มีอยู่ได้ไม่ส่วนเองจอรู้เนาะดิลูปงนั้นมีลงอ่ะป่ามลาวดิลูผิวเปล่าอีพี่นี่ประกันกีบุกแท้ทางในตู้ดิเนาะที่มาตัดดิจ้าที่ก็มีส่วนเนี่ยเขาลงอ่ะมันได้ไรบ้างเนี่ยเนาะไอ้กองนี้ลงอ่ะมันได้ไปเนี่ยจอรู้พงบักกี้ลินเนี่ยดิลูนี่ที่ชักเข้าเลยถ้าเป็นก็มีอ่ะป่าวาบีเนาะไอ้กองนี้ตัดนี่แหละก็มีอ่ะลงอ่ะป่ามลาวไอ้เราจอรู้ที่กองนี้ปลูกแท้ตัวมาส่วนเองนั่นไม่เปล่าเนี่ยลีมาจอรู้ปลูกมีตัวมาส่วนจอรู้ตัวลูกเลี้ยงมิวชั่นจีธาเนาะจนเราตัวพี่เนี่ยปงทำมิวเลี้ยตัวบ้าที่พงเลี้ยดูยังในเดนเนาะพี่ยังคนนั้นทำไมเนี่ยเลี้ยดูเลี้ยตัวเนาะจนเราตัวลูกเลี้ยตัดติดชะจาเลี้ยไอ้เนี่ยพี่พี่ส่วนนี้จอรู้เลี้ยบ่เนาะที่ทำไมเนี่ยเลี้ยจอรู้เลี้ยตัวไรโอเคที่เนี่ยมันทำไมบ่เนาะแท้ไม่เนี่ยเลี้ยยาวอีทำไมแท้เนี่ยเลี้ยยาวอีส่วนนี้จอรู้บ่ที่ทำไมเนี่ยเลี้ยมาจอรู้คนนั้นก่อนเลี้ยบ่เนาะจอรู้เช่าเท่าไรบ้าเท่าพี่จอที่ไม่มีนามัยชื่อเลยส่วนนี้ไอ้กองนี้จะเอาเงินพิชเท่าไรพิชเท่ามีไอ้เนี่ยเลยจะเอาเลลี่เนี่ยพี่เท่าไรแต่เช่าพี่เท่าไรเลลี่เนี่ยเนาะถ้าพงลงเนี่ยลงเนี่ยตู้มาโมเนาะช่วยพงนี่ส่วนนี้เลนเนี่ยพี่เท่าลงไม่เอาอย่างที่ก็พยายามยันช้ามุ่งส่วนนี้โอเคจะเอาพงเนี่ยดีมาเลนเนี่ยพี่เท่าลงไม่เอาจะเอาเบลูฮันเนี่ยตัวมันเนี่ยส่วนนี้ดีมาที่กองนี้เนี่ยยอดมั้งดีมาสไลด์ช้าในฮันนี่ประกันกี่บ่อยส่วนนี้มาปาระยาที่มาสไลด์ช้าในฮันนี่อะลูลีจะเอาช้าเลยช่วงพงนี่จะเล่นเนี่ยเท่าวิจารณ์เนี่ยตูรู้เนาะสไลด์ส่วนในฮันนี่พอแล้วไอ้กองนี่เชียร์ในเล่นเนี่ยป่าวเลยดีเนี่ยมาจอนว่าเนาะที่มาผิวผิวรู้ยีดาตัวจะเอาจอนว่าฟันเนี่ยตูรู้นั่นไม่น่าเสียมั้งเนาะที่มานั่นไม่อะพอมานักผู้พิจารณ์เนี่ยจอนเชียร์นั่นไม่รู้จอนเปียกเปียโอเคอบอมานำเอทบีส่วนเอามาทำอะไรนำเอเนาะถ้าได้ไหมเอาอาชีพดานนำเอวจะเอาพี่อะไรบ้างเนาะนักวิญญาณนำเอห้องอยู่พี่อะไรพี่ย้อนดีเนียลีมาจะช่วยพงลีส่วนดีมาพี่เท่าไรและลีเนียพี่ท่าไรส่วนดีกว่าลีมาสละส่วนฮาลีโปลาวาเลยเนาะจะรู้พงลีจะเรามาปูป่าวอย่าอะไรมีพี่เท่าลมยาวอะไรมีมาบ้านในกองในส่วนประกันที่เบ้าตรงในกองในส่วนเนาะดีมาจะเราsorryการกีบตัวนั่งก่อนส่วนดีมาชีเดียเนาะดีกองนี้ดีมาจะมาจะนอนย่านหาดีกองนี้อากองนี้ไหนเลยอากองนี้ไหนบีดีมาคู่ดีมาจะนอนย่านเนาะดีกองอากองนี้ที่สุดชั้นไหนเลยอะมาจ้าเลยพี่ย่านจะนำเมตัวว่าผมจะเช่าเลยพี่ย่านเอาดาวละอินเดียนำเมห้องพี่พี่ย่านคนหน้าได้ไหมเนาะคนหน้าได้ไหมเปลี่ยนตัวพี่ดีกองนี้เปลี่ยนให้ดีมาอากองนี้ดีมาเปลี่ยนตาพี่ยังเปลี่ยนอะไรดีมาดีมาทำไมตัวเปลี่ยนเพี้ยโอเคดีมาเนาะถ้าตัวเนาะพอเอาเพี้ยไว้บ่เนาะที่ทำไมเลี้ยที่กองเลี้ยเราเพี้ยตัวบีส่วนยังจะรู้ว่ามาเราได้ที่เอามาจะทำไมเจ้าเราไม่ว่าไอ้ทำไมดีใจตัวบีถ้าตัวจะคู่ไว้แบบนั้นเนาะที่ปลายองศาเรนี่อู้ดิฉันจะในเลยบ้างเอาเลยจะฉันในเลยไหมโอเคถ้าตรงนี้จะรู้ดีตัวที่มาแยกเช่าเสร็จสักครั้งนี่เลยพี่เนาะที่พี่บอกก็ว่าเลยก็ได้พี่นี่เลยที่มาแยกเช่าเสร็จนี่มาแล้วตัวที่ก็จะเอาปีเปล่าไหมเถอะโอเคถ้าตรงนี้จะรู้ดีอ่ะแยกเช่าเสร็จมาสักครั้งนี่เราจะนี่เนี่ยจะถัดต่อไหมเนาะแต่แยกเช่าเสร็จสักครั้งนี่ก็เลยส่วนเนาะจะเอาจนเราตัวในนี้แดงตัวแต่เกลือยาเช่าได้เช่าได้ยังไม่รู้เนี่ยดูดิเก่าเลยส่วนเนาะเพื่อนบอกเก่าเพื่อนอะไรบอกเนาะจ่าบีเนี่ยน่าท้าจ่าเนี่ยเก่าเลยส่วนจนดูดิยาเช่าได้เช่าได้ยังไม่รู้ว่าคนอะไรดีกว่านี้ในวิญญาณไม่เท่วิญญาณแต่ขาในแตงตัวลุยยาบาร์เลยดีรู้มั้ยยาเช่าได้บอกเนาะเพื่อนบอกนั่นแหละตะขาเบี้ยวมีบอกน้องตะขาแทบเบี้ยวมันน่ารำบีดีอยู่ดีรู้มั้ยยาเช่าได้เลยบอกเนาะดีมาตู้ยีได้มายาเช่าได้น่าเศร้าไปเนี่ย
ตามยุคนั้นละมันเป็นเดียวสาวหันเนี่ยเจ้าไม่เอาเลยที่มาจังหวะผู้พิการจะอยู่จังหวะถัดตัวมันถ้าถึงจังหวะที่นี่ฟงที่นี่เช็ดถัดตัวมันถ้าเราไปเจอจังหวะที่มาผู้พิการนี่จังหวะเช็ดตัวเปลี่ยนไหมตัวเปลี่ยนเท่าไหร่โอเคดีพีพีอันนี้บ่เนาะที่กองนี้อยู่จังพงเนี่ยเช็ดให้ได้ไหมดีพีพีอันนี้ว่าจังเอ้ยวิดีโอไฟล์นี้ออกมาจู่ๆเอ้ยวิดีโอไฟล์นี้ออกมาจังดาวน์โหลดนี่ชาร์ได้ไหมเนาะถ้าเกิดว่าสมัยปีนี้ตัวเรื่องสี่กันเนี่ยจังคอมเมนต์นี่ยี่บีทับบีต้องสุดได้ไหมดีพีพีอันนี้ปีบูด้วยเนาะจังอารมณ์สมัยบีจังดาวน์โหลดนี่น่าทับบีทับชาบีไหมแต่จังเอ้ยจู่ๆวิดีโอไฟล์ออกมาจังดีพีพีอันนี้ดาวน์โหลดนี่ชาร์ได้ไหมถ้าเนื้อเมสต์ได้ยาเราถ้าชาลุมยาวเนาะถ้าดูได้ไหมไม่มีฟองมาจังหวะยืดรูรีกูเกิลมาได้ยาชาลายาบีพี่ต้องพูดวิญญาณเลี้ยงจังหวะพ่อเนี่ยอินสตาลูได้ไหมพ่อเนี่ยจังหวะเทปีบ่เนาะเทปีจังหวะเปลี่ยนทั้งไหมเปลี่ยนทั้งปีจังหวะไอ้พูดวิญญาณเลี้ยงจังหวะในวันไหนไหมที่กองนี้เนาะโอเคไอ้กองนี้เลี้ยงจังหวะในวันไหนบีโอเคทีนี้เราจะในวันนั้นพิสูจน์จะรู้ที่มาที่คู่จะเอาไว้เป็นอะไรเนี่ยมาไอ้ก่อนเมดิการเรียนรู้ชีวิตที่นี่มั้งที่มาปอนี่เนี่ยไอ้ก่อนที่จะมาที่ชั้นในแหละไอ้ก่อนที่ชั้นในที่รู้มีเรียนง่ายกว่าเราไหมทำอยู่ที่ส่วนจะรู้ที่พอที่ชั้นสวยได้ไหมบ้างพอที่จะสวยได้มีอ๋อจะรู้ว่าเนาะที่มาที่อินเดียส่วนนี้ก่อนนี่คู่จะมาที่ชั้นในแหละบ้างเนาะมาคู่จะเอาไว้เป็นอะไรเนี่ยนี่อะไรมั้งไอ้อินเดียเรียนนี่เนี่ยซาลีอินเดียเรียนซาลีအကောင်လေးကျွန်တော်တစ်ချက်နှိပ်လိုက်ပါပြီးတော့အဲဒီလိုနှစ်ချောင်းပေါ်ရမောအဲ့လိုပေါ်ရင်ဒီအပေါ်အကောင်လေးကိုကျွန်တော်တစ်ချက်နှိပ်လိုက်ပါဒါအိန္ဒိယနဲ့ကျွန်တော် VPN ကြော်ပြီးတော့ကျွန်တော်ဒါနာမည်ပြန်ချိန်တာပါနော်အင်ဒိုနီးရှားလည်းရတယ်ဗျအိန္ဒိယလည်းရတယ်ပြီးတော့အဲဒီမှာ OK လေးချက်နှိပ်ပြီးလိုက်ပါဒီလိုမျိုး Facebook ကြီးနာမည်ချိန်တဲ့အခါမှာကျွန်တော်တွေရအင်ဒိုနီးရှားလည်းရတယ်ကျွန်တော်ပြီးတော့ဒီအိန္ဒိယလည်းရတယ်နော်ဒီ660မဆောက်ပါနဲ့နာမည်ခဏခဏချိန်နေတဲ့သူတွေဆိုရင် VPN သုံးပြီးတော့ကျွန်တော်ဒါနာမည်ချိန်လို့ရပါတယ်ဒါကျွန်တော်အခု VPN သုံးပြီးနာမည်ချိန်ပြတာပါနော်ဒါဒီနေရာလေးမှာကျွန်တော်ခဏဆောက်ပဲဒီကောင်လေးစိတ်နေသည်နော်ခဏဆောက်ပြရမယ okay ဒီမှာစိမ်းသွားပြီเนาะ VPN ချိတ်သွားပြီ okay ဒါမျိုးလေးချိတ်သွားပြီချိတ်သွားပြီဆိုရင်ဒါမျိုးလေးဖြစ်သွားပြီเนาะဒါဆိုရင်ဒီမှာကျွန်တော်အခုဝိုက်ပြထားနေရာလေးအကောင်လေးချက်နှိပ်လိုက်နှိပ်လိုက်ဒီမှာစိမ်းသွားပြီဒါဆိုဒီလိုစိမ်းသွားမှကျွန်တော် VPN ချိတ်သွားမှာเนาะမစိမ်းမချိတ်ဘူးပြီးကျွန်တော် backing ပြန်ထွက်ပြီးတော့ကျွန်တော်ခုနနေရာလေးကျွန်တော်ပြန်သွားမယ်ဒါဒီလိုလေးသွားပြီးတော့ဒီမှာနာမည်ချိတ်နေတဲ့နေရာလေးကိုကျွန်တော်ဒီနာမည်လေးကိုကျွန်တော်ပြန်ဖြတ်မယ်เนาะအဲ့နံပါတ်လေးကျွန်တော်ပြန်ဖြတ်မယ်ပြန်ခုနနံပါတ်ကိုကျွန်တော်ပြန်ချမယ်ပြန်ထည့်မယ်เนาะနံပါတ်ခုနနံပါတ်လေးကျွန်တော်ပြန်ထည့်ပြီပြီးနံပါတ်နံပါတ်လေးကိုတဝက်ပြန်ဖြတ်မယ်โอเคပြီးတော့ရင်ကျွန်တော်တို့ဒီခုကျွန်တော်ဝိုင်းပြထားတဲ့កောင်នេះបងเนาะအဲកောင်នេះကျွန်တော်တစ်ချက်နှိပ်ရဲ့နှိပ်ရထပ်သွား
โอ้ยคนนั้นร้องมาเนาะจ้าวนั่นแม่ลีมาจ้าวตะคู่หัวพี่นี่เองจ้าวจ้าวไอ้นั่นแม่เนี่ยจ้าวไม่อยากวู้จ้าวนักช้านั่นแม่ลีจ้าวทับยาวมาเนาะโอเคถ้าจะจอที่นั่นมาเลยอยู่ไหมนั่นมาจอที่ชัดเต็มแถมไหมโอเคนั่นมาแทบอีกจอนุคนอ่ะผมนะที่อพยพเอาฐานะจอในตัวไหมโอเคจ้าที่มาตัวเนาะจะช้าหน่อยไหมที่คู่พยัญชนะกันเนี่ยหน่อยไหมมาจ้าถ้าส่วนจ้าเราโอเคที่หน่อยไหมที่จ้าอยู่ได้ไหมเนาะที่หน่อยไหมที่ลาละไปเอาเลยจ้าที่มาก๊อปปี้อยู่ได้ไหมก๊อปปี้อยู่จ้าจะทำไหมมันหน่อยไหมเนี่ยลาไหมที่หน่อยไหมที่จ้าพยัญชนะไหมพี่ใหญ่คนนั้นหน่อยไหมจ้าพยัญชนะไหมตัวกล้าในเงาโอ้เนาะกล้าในเงาตัวอีกผู้พิการตาจ๋อตัวกล้าสานเนี่ยเส้นดูเนื้อหามอยู่เว้ยตัววิ่งอะไรไม่ดีครับแต่เราจ๋อเยอะชอบเลยสาวเนี่ยก่อนนี้บ่เนาะผู้พิการเราจ๋อวิ่งจ๋อเราเรียกตัววิ่งผู้พิการจ๋อวิ่งตัวอีกนั่นแม่ตาเปล่าเนาะถ้าเราเยอะชอบเลยเปล่าเนี่ยไม่รู้บ่เนาะที่ดูมีคุณลุงเยอะชอบเลยเปล่าเนาะนั่นแม่เชื่อหนูยังเนี่ยก็มีอยู่เนาะแต่ผู้พิการจ๋อเนี่ยไม่รู้แต่ยูเนี่ยปีตัวไหนเนาะทำอยู่ตัวผู้พิการจ๋อเนี่ยก่อนนี้จ๋อที่กล้าสานเนี่ยเส้นเนี่ยก่อนนี้มาตุ๊บปีได้ทำดีครับไอ้เราจะโน้ไอ้เราเทปีส่วนนี้จะโน้ที่พยายามทำนี่บ่เนาะไอ้ก่อนนี้จะโน้เช่นในพยายามทำไหมโอ้ยท่านตุ๊บยาวไปอีท่ามาเนาะมันทำไมลีพอก่อนนี้ไปจะอยู่ได้หรอมันเนาะอย่างมันจะลีพอก่อนนี้จะอยู่เป็นที่มามีเฟซบุ๊กปัสสาวะนั่นมาลีเทปีได้บ่เนาะเฟซบุ๊กก็เพื่อนเราปัสสาวะนั่นมาลีที่มาเทปีได้บ้างเฟซบุ๊กปัสสาวะนั่นมาเทปีไว้จะโน้เฟบูปัสสาวะนั่นมาเทปะมีเฟบูปัสสาวะเทปีส่วนที่อพยพยังสารนี่บ่เนาะอู้จนเอาไว้ที่อพยพสารเนี่ยอพยพสารนี่ชั้นนี่แหละปัสสาวะนั่นมามานี่แหละโอเคที่มาเจอนั่นแม่ยาตัวบีเนาะเจอที่มาภาษาไทยไรภาษาหมาน้อยพี่เนาะพี่อาจจะบักกี้ดีเนี่ยจะน้องเปลี่ยนสูตรเลยเนาะจะเอาก้อนเทียวจะเปลี่ยนไหมจะบักกี้ดีเนี่ยน้องเปลี่ยนสูตรไหมทีมอคุณเนี่ยทีมันเนาะคนนั้นทำไมได้ยากต่อพี่เนาะจะเราทีมันคู่จะเราไว้เปลี่ยนเนี่ยทีมันคนนั้นทำไมไม่ชิวเนาะคู่ทำไมลีอาทีมันถ้าจะยากทำไมลีเพี้ยต่อพี่เนาะมาทำไมลีหัวเพี้ยต่อพี่ทีมูอากูจะนอเล่าเนี่ยบ่เนาะที่ลุงยูท่าจี้ย่านนั่นไม่รีดีนั่นไม่สไตล์แล้วนั่นรีดีเล่าจีนเนี่ยส่วนเนาะบ่เนาะจะนออากูเล่าจี้ย่านนี่เนี่ยตั้งเงี้ยอารมณ์ไล่ลงอารมณ์แบบเส้นบีจามบ้านอกทุกวันจะบ่เนาะที่บุบีย่ามาจ่อจริงบ่เนาะบุบีย่ามาจ่อเนี่ยจ่อไม่ยากเนาะจะนอนอกทุกนอกเดือนนี้จะนอทับเบียบยามเนาะบุบีย่าจ่อไม่ยากส่วนเนี่ยจะนอเฟซบุ๊กแถววันมีที่มาล้างเวทสุราชีเนาะมาที่กระเป๋าลงนี่เนาะที่มาอากูจะนอไว้เบียท่านเลยเนาะที่มาล้างเวทกระเป๋าลงนี่ชิบาร์เลยไอ้กองนี่เนาะไอ้กองนี่เราจะเช่นในวันไหนอากองนี้เชียวจะชั้นในวันวีดีโอจะอินโดนีเซียสุดนะกองนี้ไล่ชาเลยเนาะอินโดนีเซียสุดกองนี้ไล่ชาเลยอินโดนีเซียสุดนะกองนี้ไล่ชาวีดีโอจะอันนี้กองนี้มันจะไปเลยที่มันเนาะมันลังวีมันกระเป๋าลังวีดีเนาะไอ้ลังวีดีเนี่ยจะชั้นในวันมา
นี่ยมีที่มาอินโดนีเซียตัวนักกองนี้ชีเดียที่มาซาลีเนาะอินโดนีเซียตัวนักกองนี้ไอซาลีอยู่จังหวัดเชียงมันจีบีแหละถ้าส่วนซาลีก็ร้องว่าอินเกลิสามโหรมีมาตาเล่มโหรมเนาะอินดูซาลีพี่วันพี่ยันจังหวัดนั้นไม่เปลี่ยนเนี่ยอะไรเท่าจังหวัดเปลี่ยนวันเนาะพี่ยันที่เดียวเปลี่ยนวันบ่เนาะพี่วันที่มาวันนั้นไม่เนี่ยอินดูเนี่ยอินดูเนี่ยเลยจังหวัดนั้นไม่เปลี่ยนเนี่ยอะไรขนาดเนาะที่มันนั้นไม่จังหวัดคนนั้นเปลี่ยนอะไรบีที่มาว่าเนาะที่มีอะไรนี่อยู่ในวันตัวอินดูซาตัวอินเกลิสามโหรมส่วนนั้นไม่เดียร้องว่าว่าพี่ก่อนอินดูซาลีส่วนนี้แล้วว่ากูมาพัฒนาเราบ่เนาะชาแนลไม่เพียวอะที่มันนั่นไม่เลี้ยแล้วว่าอาศัยเพียวไอ้เนาะมาคนอารมณ์ของเรานั่นไม่อะชาแต่มันยูจ้าเพื่อนนั่นนั่นไม่ที่ปงนั่นมีเราพ่อปงนั่นมีเนาะพ่อสไนมีอยู่ในเพียวอีแต่ยาเช่าใจเช่าใจมันรู้ไว้เนี่ยตัวมีเช่นเนาะไอ้พ่อเนี่ยใจเนี่ยพ่ออยู่ตรงนี้อะไรเนี่ยจังหวะกลางนั่งเงาบุบีเงาจอดหันไปจอดตรงกลางสานเนี่ยขั้นสิ่งก่อนหนึ่งไปจังหวะอยู่รู้อะไรเนาะแต่แม่ย้ายชีบอะไรคุ้มคุ้มสังจิมาตั้งยังจังหวะโอเคคุณจันทร์ลบยานในด้านลบไปส่วนนั้นตั้งแต่จันทร์อารมณ์ไปสิบปีจ้าบาดีจันทร์ไปวิดีโอเลี้ยวใจเนี่ยได้ส่วนนี้ไลฟ์แชร์สักไฟลบวิอาบีจ้าบ้างนู้ทับวิดีโอตองสูบาร์เลยแล้วนี่เป็นยาเตอร์ดีด้วยเช่นเนี่ยเดบิวต์ทัดเดนบีมาโมลูจันทร์ไปชั้นเลี้ยวสักไฟลบดาวผู้มันมีจ้าเนี่ยมั้งเนาะ